హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వన్స్ అగైన్. అండ్ దిస్ ఇస్ జితేంద్ర. మీరు చూస్తున్నారు జితేంద్ర టెక్ ఇన్ఫో ఇన్ తెలుగు. సో ఫ్రెండ్స్, ఈరోజు వచ్చేసి ఒక మంచి పీసీ బిల్. మంచి పీసీ బిల్ అండర్ 40K. సో చాలామంది గేమింగ్ పీసీ అని చూస్తుంటారు. సో చాలామంది బెస్ట్ పీసీ కావాలనుకుంటారు. అన్ని విధాలుగా 40K బడ్జెట్లో అల్టిమేట్ గేమింగ్ పీసీని అయితే మీకు బిల్ చేసి అయితే చూపించబోతున్నాను. అంటే మీకు బిల్ చేశాను కాదు, ఫిజికల్గా మామూలుగా మీకు ఎలాంటి పీసీ 40Kలో తీసుకుంటే మంచి అనేది చెప్పబోతున్నాను. సో ముఖ్యంగా ఈ వీడియో మళ్ళీ మళ్ళీ ఎందుకు చేస్తున్నా అంటే మీకు పీసీ నాలెడ్జ్ తెలియడానికి. సో ఈ వీడియో మీరు లాస్ట్ దాకా చూడండి, మీకు క్లారిటీ ఇచ్చేస్తాను. అసలు ల్యాప్టాప్ బెస్టా, పీసీ బెస్టా, అసలు ఏ యూసేజ్ ప్రకారం ఏది బాగుంటుంది, అండ్ అలాగే ఏవేవి మనం ప్రిఫర్ చేయాలి, మన యూసేజ్ ప్రకారం మన పీసీనా ల్యాప్టాప్ని ప్రిఫర్ చేయాలా, పీసీని ప్రిఫర్ చేయాలా, అది మన యూసేజ్ మీద డిపెండ్ అయి ఉంటుంది. సో మొత్తం లాస్ట్ దాకా ఎండ్ దాకా అయితే చూడండి. సో ఫస్ట్ వచ్చేసి ఫర్ స్టూడెంట్ పర్పస్ నేను ఒకటే రికమెండ్ చేస్తాను. అది కూడా ల్యాప్టాప్. ఎందుకంటే స్టూడెంట్ పర్పస్కి ల్యాప్టాప్ సెట్ అవుతుంది. ఎందుకంటే ల్యాప్టాప్స్ బ్యాటరీ బ్యాకప్ వచ్చేసి మహా అయితే 4 అవర్స్ నుంచి 6 అవర్స్ వరకు ఉంటాయి. ఒక స్టూడెంట్ వర్క్ మహా అయితే 4 అవర్స్ నుంచి 6 అవర్స్ వరకే ఉంటుంది. మహా అయితే ఎంఎస్ ఆఫీస్ అండ్ ఇంకా మహా అనుకుంటే మూవీస్ చూసినా కానీ 4 అవర్స్ వస్తుంది బ్యాటరీ. ఎంఎస్ ఆఫీస్ ఒక్కటి ఆఫీస్ పర్పస్ ప్రాజెక్ట్స్ వర్క్ యూస్ చేసుకున్నా కానీ 6 అవర్స్ వస్తుంది. అదే పీసీ అలా కాదు. పీసీ ఓవరాల్ ఫర్ గేమింగ్ యూస్ చేయొచ్చు, ఆఫీస్ పర్పస్ యూస్ చేయొచ్చు, మూవీస్ చూడొచ్చు, అన్నిట్లకి పీసీ. సో చాలామంది తెలియక పీసీని 20Kకి కావాలి అనుకుంటారు. సో మీరు ఈ వీడియో కింద కామెంట్ చేయండి, 20Kలో కూడా పీసీ కావాలంటే. ఆల్రెడీ నేను ప్రీవియస్ ఒకసారి వీడియో చేశాను, మళ్ళీ కావాలన్నా చేస్తాను. సో బట్ మీకు ఇక్కడ తెలియాల్సింది ఏంటంటే పీసీ నాలెడ్జ్లో ఫస్ట్ మీరు మంచి ప్రాసెసర్ విత్ మంచి మదర్ బోర్డ్, ఈ రెండు మంచివి కొనుక్కోవాలి. ఇప్పుడు ఫస్ట్ ఇంటెల్లో చూసుకున్నట్లయితే కోర్ i5 i3 అండ్ ఇంకా i7 i9. సో i7 i9ని మనం టచ్ చేయలేం, హై ఎండ్. మీరు మహా అనుకుంటే i5ని i3ని రికమెండ్ చేయొచ్చు. i3 ఓన్లీ ఫర్ ఆఫీస్ పర్పస్కి. ఫర్ గేమింగ్ అనుకుంటే మినిమం i5కి 9th జనరేషన్ కానీ 8th జనరేషన్ కానీ 10th జనరేషన్ కానీ వెళ్ళొచ్చు. దానికి తగ్గట్టుగా హై ఎండ్ మదర్ బోర్డ్. మీకు ఎప్పుడైనా గేమింగ్ పీసీ కావాలి అనుకుంటే, లేదా పీసీ ఓవరాల్ పర్ఫార్మెన్స్ బాగుండాలి అనుకుంటే మంచి మంచి ప్రాసెసర్ విత్ హై ఎండ్ మదర్ బోర్డ్ ఉండాలి. ఒకవేళ హై ఎండ్ మదర్ బోర్డ్ ఉన్నట్లయితే మీరు మంచి గ్రాఫిక్ కార్డ్ అప్గ్రేడ్ అవ్వచ్చు, ఎక్కువ ర్యామ్ని అప్గ్రేడ్ కావచ్చు, తర్వాత ఎస్ఎస్డికి అప్గ్రేడ్ కావచ్చు. సో ఫస్ట్ టైం మీరు ఎస్ఎస్డికి అప్గ్రేడ్ అవ్వండి, 256 GB లాంటివి. మీకు ముందే చెప్పాను, హెచ్డిడి వర్సెస్ ఎస్ఎస్డికి ఒక వీడియో చేశాను, ఆ వీడియో చెక్ చేయండి. హార్డ్ డిస్క్ అంటే ఎస్ఎస్డి గొప్పదా, ఎస్ఎస్డి కంటే హార్డ్ డిస్క్ గొప్పదా అని చెప్పి ఒక వీడియో అయితే చేశాను. ఖచ్చితంగా ఎస్ఎస్డిఏ హార్డ్ డిస్క్ అంటే 10x 20x ఫాస్టర్ ఉంటుంది. మీకు ఏదైనా బూటింగ్ స్పీడ్, మీ పీసీని కానీ ల్యాప్టాప్ కానీ ఆన్ చేసినట్లయితే వితిన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో అది బూట్ అయిపోతుంది. సో అంత తేడా ఉంటుంది హెచ్డిడికి ఎస్ఎస్డికి. సో మనం లేట్ చేయకుండా మన పీసీ బిల్ని అయితే స్టార్ట్ చేద్దాం. సో బిలే 40Kలో నేను ఇవి రికమెండ్ చేస్తాను. సో ఇది మీకు 12,000కి దొరుకుతుంది. ఈ ప్రాసెసర్ AMD Ryzen 5 3500. సో V6 కోర్స్ అండ్ ఇంకా 12 థ్రెడ్ ప్రాసెసర్, 19 MB క్యాష్ మెమొరీ ఉంటుంది. సో ఇదే ప్రాసెసర్ని అయితే మీరు బై చేయొచ్చు. బయట మీకు 12K లోపల అయితే దొరుకుతుంది. సో మీరు ఎప్పుడైనా ఆన్లైన్ ప్రైసెస్ని నమ్మకండి. ఒక్కోసారి ఆన్లైన్లో తక్కువ ఉంటాయి, ఒక్కోసారి బయట తక్కువ ఉంటాయి. సో మీరు దృష్టిలో పెట్టుకొని ఎందులో తక్కువ ఉంటే అందులో ఆర్డర్ అయితే పెట్టుకోండి. అండ్ నెక్స్ట్ వచ్చేసి మదర్ బోర్డ్. నేను చాలా చాలా వాటికి AMD ప్రాసెసర్ అన్నిట్లకి నేను B415 చూస్ చేసుకోమంటాను. సో Ryzen 3కి కూడా మీరు చూస్ చేసుకోవచ్చు. ఒకవేళ Ryzen 3 ప్రాసెసర్ మీ బడ్జెట్ తక్కువ అనుకుంటే Ryzen 5 కాదు, Ryzen 3కి కూడా వెళ్ళొచ్చు. సో దానికి కూడా B450 మదర్ బోర్డ్ సరిపోతుంది. దిస్ ఇస్ వన్ ఆఫ్ ది బెస్ట్ గేమింగ్ మదర్ బోర్డ్ అండర్ దిస్ సెగ్మెంట్. సో ఇది ఇక్కడ 8,000 ఉంది, కానీ ఇది 7K లోపు అయితే దొరుకుతుంది మీకు బయట. సో అందుకనే ఆన్లైన్ ప్రైసెస్ని నమ్మకండి. ఒకసారి ఆన్లైన్ ప్రైసెస్ తక్కువ ఉండొచ్చు, ఒకసారి ఎక్కువ ఉండొచ్చు. తక్కువ ఉన్నప్పుడు మీరు ప్రిఫర్ చేసి, కానీ ఎక్కువ ఉన్నప్పుడు అవసరం లేదు, ఇది బయట దొరుకుతుంది. సో ఇందులో మీకు 32 GB ర్యామ్, DDR4 టెక్నాలజీ వేసుకోవచ్చు, అండ్ ఇంకా ఒక గ్రాఫిక్ కార్డ్. ఇది గ్రాఫిక్ కార్డ్ అండ్ ఇక్కడ ప్రాసెసర్, అండ్ ఇంకా ఇందులో NVMe SSD కూడా వేసుకోవచ్చు. అంటే M.2 స్లాట్ కూడా ఉంటుంది, SATA స్లాట్స్ 4 ఉంటాయి. అండ్ ఇంకొచ్చేస్తే నెక్స్ట్ వచ్చేసి ర్యామ్. నేను కార్సర్ వెంజెన్స్ది DDR4 టెక్నాలజీ 8 GB ర్యామ్ని అయితే చూస్ చేసుకుంటున్నాను. సో మీరు ఎలా అంటే ఫస్ట్ 8 GB ర్యామ్నే చూస్ చేసుకోండి, సింగిల్ ఛానల్ చూస్ చేసుకోండి. లేకపోతే అక్కడ 2 స్లాట్స్ ఉన్నాయి, మీరు 32 GB ర్యామ్కి అప్గ్రేడ్ అవ్వాలంటే సింగిల్ ఛానల్లో 16 GB ర్యామ్ని అయితే మీరు యూస్ చేయాల్సి ఉంటుంది. లేదు 16 GB ర్యామ్ ఈస్ ఇనఫ్ అనుకుంటే సింగిల్ ఛానల్ 8 GBది మీరు తీసుకుంటే సరిపోతుంది. మీరు ఫ్యూచర్లో సేమ్ ఇదే వెంజన్స్ కార్సర్ బ్రాండ్ ర్యామ్ని
ఇంకొక 8 జీబీది బై చేసి ఇక్కడ ఇంకొక స్లాట్‌లో ఎయాల్సి ఉంటుంది. అప్పుడు మీకు 16 జీబీ ర్యామ్. అదే నేను చెప్తుంది. ఎప్పుడైనా మీరు ప్రాసెసర్ అలాంగ్ విత్ మదర్‌బోర్డ్ హై ఎండ్ తీసుకున్నట్లయితే ఫ్యూచర్‌లో ఇలా ర్యామ్ గాని, గ్రాఫిక్ కార్డ్‌ని గాని అప్‌గ్రేడ్ అవ్వచ్చు. సో, మీకిక్కడ బడ్జెట్ ఎలా తగ్గుతుంది అంటే, సో, ఫస్ట్ మీరు ఇదే ప్రాసెసర్ అండ్ ఇంకా ఇదే మదర్‌బోర్డ్ జస్ట్ ఒక 8 జీబీ ర్యామ్‌తో పీసీ బిల్డ్ చేసేయొచ్చు. తర్వాతొచ్చేసి ఎస్ఎస్‌డి ఇది మెయిన్. ఇది పక్కా మీరు ఎంత తక్కువలో అనుకున్న 240 జీబీ గాని, 256 జీబీ గాని ఎస్ఎస్‌డి మాత్రమే ప్రిఫర్ చేయండి. హెచ్‌డీడీ వద్దు. హెచ్‌డీడీ కంటే ఎస్ఎస్‌డీనే 10x ఫాస్ట్ ఉంటుంది కాబట్టి ఖచ్చితంగా ఫర్ గేమింగ్ పీసీస్ 100% ఎస్ఎస్‌డీస్ ప్రిఫర్ చేయండి. ఏఎండీ రైజెన్ 5 ప్రాసెసర్‌కి హెచ్‌డీడీ సరిపోతుంది. ఎవరికి ఎక్సెప్ట్ గేమింగ్ ఓన్లీ ఫర్ ఆఫీస్ పర్పస్ అంటే సరిపోతుంది. కానీ ఇక్కడ ఎస్ఎస్‌డీ ఓవరాల్ పెర్ఫార్మన్స్ గేమింగ్ కోసం అని అనట్లేదు. మీకు పెర్ఫార్మన్స్ బాగుండాలి, ఫాస్ట్‌గా ఉండాలి. అండ్ ఇంకా మీకు బూటప్ స్పీడ్ బాగుండాలి అనుకుంటే మీరు ఎస్ఎస్‌డీని ప్రిఫర్ చేయండి. ఇఫ్ యూ హ్యావ్ ఎనీ కొంచెం మోర్ బడ్జెట్ ఉంటే మీరు 480 జీబీకి కూడా వెళ్ళొచ్చు. వీటి ప్రైజెస్ వచ్చేసి చాలా తక్కువే దొరుకుతాయి మీకు బయట. 480 జీబీ ఎస్ఎస్‌డీ వచ్చేసి 5000 లోపే దొరుకుతుంది 100% అది. సో, ఎనీ బ్రాండ్ మీరు బ్రాండ్ కాడ కూడా కక్కుర్తి పడక్కర్లేదు. ఎస్ఎస్‌డీ అన్ని బ్రాండ్స్ ఒకేలా పెర్ఫార్మ్ చేస్తాయి. అండ్ ఎస్ఎస్‌డి, హెచ్‌డీడీ కంటే చాలా సెక్యూర్‌గా ఉంటాయి. సో, మీరు బడ్జెట్ ఉంటే 480ది ప్రిఫర్ చేయండి ఇంకా బెస్ట్. సో, మీకు బడ్జెట్ తగ్గించుకోవాలి అనుకుంటే 240 జీబీ ఎస్ఎస్‌డీని అయితే ప్రిఫర్ చేయొచ్చు. అండ్ తర్వాత వచ్చేసి గ్రాఫిక్ కార్డ్. ఇది మీ ఇష్టం. 40K గేమింగ్ బడ్జెట్‌లో కావాలి అనుకుంటే ఈ నేను ఏఎండీ రైజెన్ ప్రాసెసర్‌కి ఈ గ్రాఫిక్ కార్డ్‌ని అయితే చూజ్ చేస్తాను. సో, ఇది మీకు బెస్ట్. లేకపోతే గిగాబైట్‌లో మీరు ఎన్విడియా గ్రాఫిక్ కార్డ్స్‌లో 1650 గ్రాఫిక్ కార్డ్ కూడా ఎళ్ళొచ్చు. 4 జీబీది. అది కూడా అరౌండ్ లైక్ ఈ కాస్టే ఉంటుంది. ఇది కూడా మీకు అరౌండ్ లైక్ 15K లోపే దొరుకుతుంది. బయట మీకిది 15K-12Kలో మధ్యలో ఉంటుంటుంది. 16K కూడా ఒక్కోసారి అవుతుంటది. సో, బయట మీకు ఎక్కడ తక్కువ ఉంటే అది తీసుకోండి. లేకపోతే 1650 టీఐ, 1660 టీఐ కూడా 12Kలో బయట దొరుకుతుంటాయి. అవి కూడా గ్రాఫిక్ కార్డ్స్ తీసుకోవచ్చు. సో, ప్రాసెస్ గేమింగ్ పర్పస్ కావాలనుకుంటే నేను చెప్పక్కర్లేదు. ఇవన్నీ మీకు తెలిసి ఉంటే. ఒకవేళ తెలియనోళ్ళకైతే ఇవి రికమెండ్ చేస్తాను. సో, ఫైనల్ సో, ఇదొచ్చేసి పవర్ సప్లై. ఇది గూడా మెయినే. సో, మినిమమ్ కార్సర్ 550 వాట్ పవర్ సప్లై. సో, ఇది మీకు బెస్ట్ బడ్జెట్‌లో. అండ్ ఇది గూడా వచ్చేసి మీకు 3Kలో దొరికే ఛాన్సెస్ అయితే ఉన్నాయి. 35లో దొరుకుతాయి. సో, మీరు బయట ట్రై చేయండి. హైదరాబాద్‌లో సిటిజన్ కాంప్లెక్స్‌లో గానీ, లేకపోతే వేరే ఊర్లలో చూసేవాళ్ళైతే ఈ వీడియో ఖచ్చితంగా బయటే ట్రై చేయండి. అండ్ ఇంకా కేస్ వచ్చేసి ఫర్ గేమింగ్ పర్పస్ నేను ఇది చూజ్ చేస్తాను. సో, ఎప్పుడైనా మీరు ఇట్లా ఫ్యాన్స్ ఉండేవి ఆర్‌జీబీవే తీసుకోండి. సో, మీకు ఆర్‌జీబీ ఇష్టం లేకపోతే ఆఫ్ చేసుకోవచ్చు. కాకపోతే ఫ్యాన్స్ మస్ట్. ఎందుకంటే మీకు మీకు ఏపీయూ ఏదైతే ఉందో ఏఎండీ రైజెన్ 5 ప్రాసెసర్ అది ఏపీఐ ఇన్‌బిల్ట్ గ్రాఫిక్స్‌తో వస్తుంది. సీపీయూ కాదు. సో, అది మీకు కూల్‌గా ఉండాలి అంటే ఎప్పుడు టెంపరేచర్ లోపల ఎప్పుడు ఫ్యాన్స్ తిరుగుతూ ఉన్నట్లయితే టెంపరేచర్ కూల్‌లో ఉంటుంటది. సో, మీకు ఇక్కడ అర్థమైందనుకుంటున్నాను. సో, ఫైనల్‌లో మీ యూసేజ్ ప్రకారం ఆఫీస్ పర్పస్ అయితే ఓన్లీ ఫర్ ఆఫీస్ పర్పస్ అనుకుంటే మీరు ల్యాప్‌టాప్‌కెళ్ళొచ్చు. ఎందుకంటే పీసీని ఎక్కడ పడితే అక్కడ క్యారీ చేయలేరు కాబట్టి ఓన్లీ ఫర్ ఆఫీస్ యూజ్ పర్పస్ అనుకుంటే మంచి బ్యాటరీ బ్యాకప్ ఉండేది ల్యాప్‌టాప్స్ కన్సిడర్ చేయొచ్చు. ఫర్ ఓవరాల్ పర్పస్ నేను ఇంట్లో కూర్చొని ఒక్కోసారి ఆఫీస్ వర్క్ చేసుకుంటాను. అండ్ ఇంకా అప్పుడప్పుడు గేమ్స్ ఆడుతుంటాను. అండ్ ఇంకా అలాగే మూవీస్ కూడా ఎంజాయ్ చేస్తుంటాను అనుకుంటే మీరు పీసీకెళ్ళొచ్చు. సో, పీసీ అనంగానే అందరూ ఉన్నవాళ్ళు అట్‌లీస్ట్ ఒక 50K వరకైనా పెడదాం అనుకుంటారు. అల్టిమేట్ పీసీ తీసుకుందామని. అలాంటి వాళ్ళకి ఇది బెస్ట్ ఆప్షన్ అవుతుంది. ఎందుకంటే 40Kలో గేమింగ్ పీసీ ఎందుకు చేశానంటే విత్ మానిటర్, కీబోర్డ్, మౌస్ అన్నీ ఒక 10K అయినా పడతాయి. ఎంత తక్కువలో చూసుకున్నా గానీ. సో, అందుకని ఈ పీసీ బిల్డ్‌నయితే చేశాను. సో, మీకు బడ్జెట్ తగ్గించుకోవాలనుకుంటే సేమ్ ఇదే ప్రాసెసర్‌కెళ్ళొచ్చు. లేకపోతే ఇది కాకపోతే రైజెన్ 3 కూడా ఎళ్ళొచ్చు. రైజెన్ 3 కూడా పెద్ద అది తక్కువ ప్రాసెసర్ ఏం కాదు 3 అని. అది కూడా మీకు అల్టిమేట్ గేమింగే ఇస్తుంది. సో, రైజెన్ 3 ప్రాసెసర్ సేమ్ మదర్‌బోర్డ్‌కెళ్ళి జస్ట్ 8 జీబీ ర్యామ్ జస్ట్ 1 స్లాట్‌లో 8 జీబీ ర్యామ్‌తో ఎళ్ళండి. అండ్ నెక్స్ట్ వచ్చేసి మీరు 120 జీబీ ఎస్ఎస్‌డీకెళ్ళొచ్చు. లేకపోతే 240 జీబీ ఎందుకైనా మంచిది. ఒకవేళ మీరు ఎక్కువ సాఫ్ట్‌వేర్స్ ఇన్‌స్టాల్ చేసుకున్నట్లయితే 240 జీబీ ఉంటే మంచిది. ఒక 100 జీబీ స్పేస్ అనేది ఖాళీగా ఉంటుంది కాబట్టి. తర్వాత మీరు డైరెక్ట్ గ్రాఫిక్ కార్డ్ అవసరం లేదు. ఎందుకంటే రైజెన్ 3 అయినా, రైజెన్ 5 అయినా ఇన్‌బిల్ట్ గ్రాఫిక్స్ ఉంటాయి ఇందులో. ఏఎండీ రేడియాన్ వెగా గ్రాఫిక్స్‌ని అయితే వీళ్ళు బిల్ట్ ఇన్‌గా ఇస్తారు. సో, తర్వాత మీరు డైరెక్ట్ ఇది 550 కాకుండా రైజెన్ 3 ప్రాసెసర్‌కైతే కార్సైర్ 450 వాట్ పవర్ సప్లైని కూడా యూజ్ చేయొచ్చు. మీ కాస్ట్ కటింగ్‌కి. అది ఒక 2Kలో దొరుకుతది. తర్వాత కేస్ గూడా ఇది గాకుండా వేరేది 1K-1.5Kలో మంచి కేస్‌నయితే తీసుకోవచ్చు. సో, ఇదంతా పీసీ బిల్డ్ అంతా 25Kలోనైతే బిల్డ్ అయిపోతుంది. 25K బిలోనే బిల్డ్ అయిపోతది. 40K కావాల్సిన వాళ్ళు మీరు మంచి గ్రాఫిక్ కార్డ్‌కి అప్‌గ్రేడ్ అవ్వాల్సింది అంతే. సో, ఇది అప్‌గ్రేడ్ అవ్వాలి. అండ్ ర్యామ్ 40K కావాల్సినోళ్ళు 480 జీబీకి ఎస్ఎస్‌డీకెళ్ళొచ్చు. అండ్ ఇంకా
ఇవి 16 జీబీ ర్యామ్‌నైతే ఏసుకోవచ్చు. అండ్ ఇంతే గైస్ మీకు అర్థమైందనుకుంటున్నాను. ఎవరైతే ఆఫీస్ యూజ్ పర్పస్‌కి గానీ, లేకపోతే ఓవరాల్ పీసీ గానీ ఎందుకు తీసుకోవాలనేది. సో, మీకిక్కడ పీసీ నాలెడ్జ్ ఎలా అంటే ముందే చెప్తున్నాను కదా! మంచి ప్రాసెసర్ విత్ మంచి మదర్‌బోర్డ్ ఇవి 2 మాత్రం పక్కా ఉండాలి. సో, ఎప్పుడు మదర్‌బోర్డ్ హై ఎండ్ వేరియంటే తీసుకోవాలి. ఫ్యూచర్ మీరు ప్రాసెసర్‌కి అప్‌గ్రేడ్ అవ్వచ్చు. లేకపోతే ఎక్స్‌ట్రా ర్యామ్‌కి అప్‌గ్రేడ్ అవ్వచ్చు. అండ్ ఇంకా ఎక్స్‌ట్రా గ్రాఫిక్ కార్డ్‌కి కూడా అప్‌గ్రేడ్ అవ్వాలన్నా మంచి మదర్‌బోర్డ్ తీసుకోవాలి. అవన్నీ సపోర్ట్ చేసేటివి. మీరు అక్కడే తప్పు చేస్తారు. మదర్‌బోర్డ్ తక్కువ రేట్‌ది తీసుకుంటే మనం ఏం అప్‌గ్రేడ్ అవ్వడానికి ఉండదు. సో, మీరు పెట్టిన బడ్జెట్ వరకే అంతవరకే సపోర్ట్ చేసేవి మాత్రమే ఏసుకోగలుగుతారు. సో, తర్వాతయితే ఇందులో మీరు ర్యామ్ అప్‌గ్రేడ్ అవ్వచ్చు, గ్రాఫిక్ కార్డ్ అప్‌గ్రేడ్ కావచ్చు, ఎస్ఎస్‌డీ స్లాట్ M.2 స్లాట్‌లో అప్‌గ్రేడ్ కావచ్చు. సో, అందుకనే. సో, తర్వాత ఇవన్నీ మీరు బడ్జెట్‌లో చూసుకోవచ్చు. సో, వీటి టెక్నాలజీస్ వచ్చేసి DDR4 టెక్నాలజీ అండ్ ఇంకా మెగాహెర్ట్జ్ అనేది మీ ఇష్టం. ఇదొచ్చేసి మీకు దగ్గర దగ్గర 3000 మెగాహెర్ట్జ్ వరకు ఉంటుంది. 3000 మెగాహెర్ట్జ్ అంటే 3 గిగాహెర్ట్జ్ క్లాక్ స్పీడ్ వరకు ఉంటుంది. సో, ఇదే బెస్ట్. వన్ ఆఫ్ ది బెస్ట్. సో, ఇది 8 జీబీది గదా! మీరిది 2 స్లాట్స్ తీసుకోవచ్చు 16 జీబీ ర్యామ్ వరకు. సో, గ్రాఫిక్ కార్డ్ మీ చాయిస్. సో, గేమింగ్ పర్పస్ వద్దు. కాస్ట్ కటింగ్ మెయిన్ ఇదే గేమింగ్ పీసీబీ ఇదే పీసీబీలు మీరు కాస్ట్ కటింగ్‌లో కూడా చేసుకోవచ్చు. Ryzen 5 బదులు Ryzen 3 తీసుకోండి. సేమ్ ఇదే మదర్‌బోర్డ్ తీసుకోండి. మీకు ఓన్లీ సింగిల్ ఛానెల్ 8 జీబీ ర్యామ్ వరకే ప్రిఫర్ చేయండి. అండ్ ఇంకా ఎస్ఎస్‌డీ 240 పక్కా మస్ట్ ప్రిఫర్ చేయండి. అండ్ మీకిది గ్రాఫిక్ కార్డ్ అవసరం లేదు. ఈ పవర్ సప్లై 450ది ప్రిఫర్ చేయండి. అండ్ కేస్ వచ్చేసి ఇది గాకుండా వేరేది తక్కువలో చూసుకున్నట్లయితే మీకు ఒక 20,000-25,000లోనే బిల్డ్ అయిపోతుంది. 40,000 గేమింగ్ పీసీకైతే ఇది మీకు సూపర్బ్‌గా ఉంటుంది. అండ్ ఇది గైస్ ఇవాల్టి వీడియో. అండ్ ఇంకా మీకు ఇంకా ఎనీ బడ్జెట్‌లో మీకేదైనా బడ్జెట్‌లో పీసీ బిల్డ్ కావాలి అనుకుంటే ఈ ఈ వీడియో కిందైతే మీరు తప్పకుండా కామెంట్ చేయండి. నేను ఇంకా ఎన్నో పీసీ బిల్డ్స్‌నైతే మీ ముందుకు తీసుకొస్తాను గైడెన్సీ కింద. ఎందుకంటే చాలా మందికి తెలీదు కాబట్టి. సో, చాలామంది 20,000లో కూడా పీసీ బిల్డ్ కావాలి అనుకుంటారు. కానీ విత్ మానిటర్ కావాలి అన్నా గాని ఒకసారి ప్రిఫర్ చేయండి నాకు. కామెంట్ చేయండి. అప్పుడు నేను మీకు విత్ మానిటర్, కీబోర్డ్, మౌస్ మొత్తం కాంబో ప్యాక్ మొత్తం అన్నిటిని కలిపి నేను కవర్ చేస్తూ ఒక పీసీ బిల్డ్‌నైతే వీడియో అయితే చేస్తాను. సో, తప్పకుండా ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్‌తో అందరితో షేర్ చేయండి. అండ్ లైక్ చేయండి. ఎందుకంటే చాలా మందికి పీసీ బిల్డ్స్ గురించి అవగాహన ఉండదు. సో, నేను దాని మీద వీడియోస్ చేయడానికైతే చాలా ట్రై చేస్తుంటాను. సో, నాకిష్టం పీసీ బిల్డ్స్ గురించి మీకు చెప్పాలంటే. ఎందుకంటే చాలా మందికి తెలీదు కాబట్టి. సో, తప్పకుండా ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్‌తో షేర్ చేయండి. లైక్ చేయండి. అండ్ తప్పకుండా మన ఛానెల్ ఫస్ట్ టైమ్ చూసినట్లయితే ఎవరైనా సబ్స్క్రైబ్ కూడా చేసుకోవడం అయితే మర్చిపోకండి. కింద మీకు సబ్స్క్రైబ్ బటన్ అండ్ పక్కన బెల్ ఐకాన్ ఉంటుంది. అది యాక్టివేట్ చేసుకోండి. సో, ఈ వీడియోకి ఇంతే గైస్. సో, నేను మీకు నెక్స్ట్ వీడియోలో అయితే కలుస్తాను. దిస్ ఈజ్ జితేంద్ర సైనింగ్ ఆఫ్. బాయ్.